들어가라. 아이, 죄송합니다. 카메라 때문에 그래. 아니야. 죄송합니다. 별의별 거 다 갖고 다니시네. 그러게. 아, 요즘에 이거 찍어갖고 이렇게 유튜브에 올리면요, 사람들이 많이 보더라고요. 많어. 네. 그래서 재밌게 올리고 있어요. 계속. 아, 그래요? 나도 요. 고! 바람이 부네. 그 여기저기 막 그냥 다니는 거 요래네 거 많이 보는데. 여행하는 게 제일 좋은 것 같아요. 그거는 가시죠 하는 거. 유튜브 하면서 여행도 하고. 어떤 놈은 걸어 다니는 놈 있잖아 또. 예, 그거 저기 이렇게 정주 쭉 하는 놈 있어요. 부산에서 뭐 어디까지 걸어왔다 그러는 거? 아니 서울역인가에서부터. 저기 밑에 맞은 것 같은데. 굿샷. 그래도 그 연세에 드라이버를 이렇게 치시면은 강적이죠. 나도 굿샷. 지금 여기는 고바이, 장난 아닙니다. 고바이 새도 많고, 얘는 기러기야 거위야. 얘는 우리 82번 코리안 시니어. 여기는 알렉스, 젊은 놈 힘만 줘가지고. 제 거는 저 언덕에 있어요. 언덕에 있는데 쉽지 않네요, 언덕이라서. 그러면 저기는 저기다 가방을 놓고 가보도록 하겠습니다. 그냥 메고 가겠습니다. 끝까지 거 뭐. 저기 우리 시니어는, 우리 삼촌은 계속 동물한테 먹이 주고 있습니다. 굿샷. 애매하네, 애매해. 에이구, 굿샷. 그냥 쳐보겠습니다. 설마. 이거 그지 같아. 이거 씨발.
치고 빼놓고. 해산물 뭐 아우 진짜 정말 오셨어. 너무 잘 먹었어요. 거기도 해산물이 많어. 그 밑으로 길게 가서는 어디 저 제주도? 아니 베트남. 베트남. 그렇지. 길쭉 뭐 나는 가서는 몇백 킬로일 텐데 뭐 해. 섬도 많고. 아이고. 바람이 오니까 이게 또 부담이 많이 가신다고. 거기 한치도 맛있고 지포 비슷한 것도 맛있고. 맞아. 굿샷. 야 나무들 괜찮아. 그건 넘어가. 그만 가. 낮게 가야지. 오늘은 LA인데 바람이 좀 부네요. 바람이 좀 세게 부네요. 그리고 다행인 거는 구름이 많아서 덥지가 않아요. 그래도 걸을만 합니다. 걸을만 해요. 그러면 공이 쭉 가다가 오른쪽으로 여기 행운이. 가까이 붙어서 톡. 오! 나이스 팟. 나이스 터치. 아이고. 오. 아이고. 대박이야.
댐이 있네. 여기는 버스 정류장이고, 지금 12시부터 티업을 했는데 12시 전혀 안 막히고 있어요. 여기는 9번, 10번, 10번, 11번 치고 11번 치고 걸어가는데 되게 멀어요. LA. 저기 진짜 댐이 있네. 여기는 버스 정류장이고, 지금 12시부터 티업을 했는데 12시 전혀 안 막히고 있어요. 여기는 9번, 10번, 10번, 11번 치고 11번 치고 걸어가는데 되게 멀어요. LA. 물고기도, 아, 여기 물고기는 없겠다. 달아요, 진짜 막 달아요. 해산물은 싱싱하고 일단은 다. 아, 잊어먹고 있었는데. 굿샷. 약간 좀 슬슬 꼬이기 시작하시는데 드라이버가 끝에가. 다행이다. 내려왔다. 내려와. 끝에 이상하게 막. 저기 하는 거 아니야? 홍 할아버지, 지 할아버지. 아, 네. 미스터 전이라고 그랬죠? 아, 저요? 어. 아니, 저 리입니다. 리. 아, 존. 존, 네. 잔리, 잔리. 잔리. 세례명이 존이거든. 아, 벙커만 넘겨. 벙커만 넘기는 샷을 한번 해보겠습니다. 벙커만 넘기는 샷. 어느 정도? 여기서? 이 정도? Body. For fun, no? Yeah, yeah, for fun. Yeah, for fun. Five. Hard.
티박스가 이렇게 넓어. 티박스가 한 30야드 되겠는데. 야, 씨, 담배가 18분이면 16불 평균 그래가지고 펄리어먼트. 저는 한국 갔다 오면서 한국 담배 값이 되게 싸. 그래서 거기 듀리프리에서 사는데 원래 한 보르인데 막 네 보르 사도 뭐라 안 하더라고요. 네 보르 샀는데 100불이 안 됐어요. 그래서 한 60불이나 80불 내가지고 거기다가 동부에 있는 친구 줘버렸어요. 소포로. 뉴욕 같은 데도 비싸. 여기 20불 안 된다고요. 그 담배 하나에 있는데 내가 까치 담배 하나. 뭐 그렇게 비싼 것도 아니야. 아유, 많이 끊기지. 그렇죠? 오, 굿샷. 이럴 때 또 앞에서 뛰었어. 와. 뒤에서 시작하거든. 저거 봐, 나는 불안할 까 아니요, 자세를 잡으시면 각도를 하려는 거예요. 예. 불안한 게 아니라. 티박스 위치가 다르시니까. 투투하니.
공이요. 요만큼 나가면 안 보여요. 카메라 영향이 크네. 어디? 뭐, 아유. 세게 친다. 아이씨. 자, 야, 맞고 튀어, 한번 튀어, 한번 튀어. 나왔어, 나왔어요? 나왔어요. 나 저 흙 있는 데로 간 것 같아요. 야야 티. 저거 봐. 뭐가 저거 하면은 잊어버릴 거야. 나도 절로 쳐야지. 그거 좋네. 넘겨봐요, 넘겨봐. 넘어가. 샷. 저 앞에. 이게 걸리면 참 치기가 어려워. 드라이버도 치고 웨지도 치고 해야 되는데. 나이스.
탔어요. 비가 옵니다. 어우, 비가. 어우, 어휴. 카메라 다 지워요. 카메라 그 장비 그 망가지는 거 아니에요? 비 오면 젖으면 안 돼. 아 이거 방수예요. 아, 예. 방수. 물에 들어가세요. 물속 도지요. 그러겠다. 확실히 나이는 못 속여요. 전반은 좀 튀더니 후반 가서 기력들이 빠져서. 굿샷. 순상아. 이거 아까 됐다. 저 꽂혔어요. 섰어요. 저쪽으로 가. 눈도 좋아. 아이고, 거기다 씨. Thank you.
먼저 칠게요. 피니시. 오, 좋다. 아, 막. 놓고, 아유, 야, 잘 걸렸는데. 몇 번? 아, 잘 쳤습니다. 아, 잘 쳤습니다. 잘 쳤어요.